前文再续，书接上一回。上次我讲到西伯侯姬昌被赦免之后，好彩得王飞虎提醒，他带到同父令箭连夜逃出朝歌。费仲尤云两人知道呢件事之后，觉得事关重大，他哋一面入内田面军，一面派人前去追赶，将姬昌捉拿以正国法。两人商量停当，肃整朝服就跟住入朝。嚟到翟星楼见纣王，费仲就话啦：陛下，姬昌佢有负陛下嘅雄恩，跨关两日啫，竟然不谢圣恩，暗自逃走，实不怀好意。恐怕佢回故土之后，会招惹祸端。臣见佢在前，恐后得罪，臣等预奏，请旨定夺。纣王听完嬲啊，哼，系义兄讲姬昌忠义，系姬昌好人，朕先至赦免于佢。今日坏事系义兄嘅罪。尤云上前话：启陛下，自古人心难测，阳奉阴违，正所谓海枯终见底，人死不知心。姬昌量佢亦唔走得几远嘅，陛下可派恩破败雷海点三千飞嘅，速速前去将佢捉翻嚟以正国法。好啦。纣王传旨，命恩破败雷开速速前往捉拿姬昌。咁姬昌又点呢？嗱，姬昌一出咗朝歌，就扮咗夜不收嘅模样，过孟津到黄河，望城池大道而行。文王就行得慢，恩破败雷开两仗就赶得快，眼睇住就嚟赶到。文王行下行下，耳仔后边忽然听闻有兵马杂乱之声。佢另转头一望，果果然然见后边沙尘滚滚，人声嘈嚷，就知道有人马追紧过嚟。文王吓到魂不附体，佢仰天长叹话：唉，武成王虽然为咗我，但系我一时失于打点，半夜潜逃，谂话必定系当今之道，旁人咒问，怪我私自逃走，必有追兵赶到。如果呢趟被捉翻去，就实死无疑咯。冇办法，就只好催马前行，希望能够走得甩身系啦。文王呢一趟真系有如失林飞鸟，漏网惊鱼。他这个时候都不分得清东南西北，见路就行，见路就跌，正是仰面告天，天不语就低头问地，地无言，只要快马加鞭，恨不得那只马生两只翼，喇喇声走就好了。远望林同军不过是20里路程，后有追兵，又怎算好呢？文王知道万分危急之际，嗱，各位，呢趟文王就有难，走唔走得过骨呢？听落去就便知分晓。先唔讲文王喺危难关头，你头单讲终南山嘅云中子，嗱，各位，以前我已经同大家讲过，佢曾经入朝歌，话朝歌嘅宫闱里头有妖气，遵从木剑，想话收坦几，就系嗰位道长啦。咁呢个云中子正喺玉柱洞里头修炼元神，猛然之间觉得心血来潮，硬系觉得有啲咩事情发生咁样，道人有所警觉。佢合指一算，知道前因后果。哦，原来西伯侯灾其已满，而家正逢危难。
今日正当佢父子重逢之日，贫道不失燕山之余呀。今夏到矣，在师傅有咩吩咐呢？你同我去后院度请你师兄嚟啦。系，冇几耐雷震子就嚟到。嗱，讲到呢度，我就要先交代一下。前边我唔系讲过话西伯侯姬昌去朝歌嘅时候，路经燕山收雷震子嘅咩？雷过身光，象星出现，喺古墓边就执到个细路仔。姬昌就有99个仔，加埋呢个啱啱好就100个仔啦。本来就想话将佢带到附近嘅村庄收养，日后好领翻去西岐嘅。咁啱就遇到个道长，即系而家讲嘅呢个云中子啦。咁啊，收咗呢个细路仔做徒弟，道人话雷过现身，不如就改佢叫做雷震子啦。然后就将佢带翻去终南山，计翻起上嚟就啱啱过咗7年咁长。而家云中子算咗佢父亲有难。於是就叫雷震之前嚟，呢段书就係咁嘅。而家讲返起再听落去，大家就唔会一头雾水。好啦，讲返呢度。只见雷震之嚟到师傅嘅面前叩拜，问未知师傅换弟子前嚟有何吩咐呢？云中子就话：徒儿，你父亲有难，你必须前去救佢呀。雷震子就问啦：师傅，弟子嘅老豆系边个啊？你老豆系西伯侯姬昌，而家喺临潼关有难，你即去虎儿崖下边揾一件兵器嚟，我传授你武艺，好去救你父亲。今日正系你两仔爷重逢之日。日后好父子相见。雷震之领命，就离开咗洞府，一直嚟到虎儿崖下边。嚟到虎儿崖，东望下西睇睇，唔见有咩刀枪剑戟之类嘅兵器，揾唔到啊！又唔知咩物件叫做兵器，唔通师傅点我？唔会噶。雷震子先至7岁咋，佢諗我又係嘅，都咁冇脑嘅，讲兵器實係刀枪剑戟㗎啦嘛，师傅讲兵器都唔见有咩兵器喺度嘅，我點解嚟之前唔问清楚？哎呀，真係笨啦，真係笨啦。雷震子啱啱想拧转身，忽然间闻到一阵好香嘅味道，扑鼻而嚟，渗人肺腑。呢阵香味唔知喺边度传过嚟嘅呢？雷震子毕竟系个细路仔，好玩。佢顺住香气传嚟嘅方向揾咯，只见前边一个溪涧下面水声潺潺，雷鸣隐隐。哇！呢度嘅景致相当稀奇呀，有看不尽嘅山中异景。猛然之间，雷震子见山崖嘅下边绿叶丛中有2粒嘅红杏。哦，怪唔知啦，咁香，原来呢啲香味就喺呢度传出嚟嘅。于是雷震子就唔顾山势险峻，掹住嗰啲葛藤，又扯啦又爬啦，满头大汗，一直攀到上去，不知几辛苦。卒之俾佢将嗰2粒红杏摘咗落嚟，放喺鼻哥度一索，哇，香喷鼻，香到入心入肺呀、啊！我食一粒，留翻一粒俾师傅食。雷震啲真系食到一粒，哇，几香甜啊，津津有味，好好食啊！佢仲想食噃。不过又将另一粒咬咗一啖，咩声？弊啦，我咬过，点俾师傅食呢？冇㗎嘛。咪啦咪啦，都係自己食埋佢啦。
干脆走，又食埋个粒杏。咁然后呢就先至去搵嗰个兵器喎。奇怪啦，嗰两粒杏一食到落肚，突然之间噗一声响，响左边嘅格拉底度生到一隻翼出嚟，嗰隻翼好大，拖到落地。雷震之驚啊，嚇到魂飞天鹅拍散九霄。弊啦，点解会咁㗎？吓，点点解会咁㗎？喇喇声用隻手揸住隻翼，出力咁猛，出力咁卓，就想话掹返落嚟啦。点知又响过一声拍声，喺右边嘅格拉底度又生到隻翼出嚟。呢度雷震之真係慌到冇晒主意。細佬哥嚟㗎嘛，咁惊奇嘅事，咁点算好呢？成个人噔一声就掟落个地度啦。原来两边生出隻翼嚟都唔紧要啊，佢自己个块面都变晒样，个鼻呢又高啦又勾啦，成隻鹰咁鼻，个面又青又蓝，嗰啲头发好似朱砂咁色，两隻眼呢仲突晒出嚟添。仲有啊，肉酸到不得了，嗰啲牙齿打横咁生添啊，仲撑到出个口唇外边扮晒出嚟，身躯两丈咁长。雷震之成个都呆晒，粒声都冇出。就喺呢个时候，金霞童子就嚟到雷震之嘅面前话啦：师兄，师父叫你啊。雷震之就话：师弟，你睇下我。我而家变成咁嘅样啊。金华童子就话啦：啊，师兄点解你会咁嘅？雷震之就话啦：求先师傅叫我嚟虎儿崖度搵兵器去救我老豆。我搵咗成半日都搵唔到咩兵器，只有搵到两粒杏，我咪食咗佢咯，见咁香。点知食到之后我就变成咁嘅样啦，头发又红，个面又青。你睇我啲牙仲扮晒出嚟添，仲生咗两只翼添啊！你话叫我点样去见师傅噃？金霞童子就话：师兄，你快啲去啦，师傅等紧你噶。去就去啦，冇办法。雷震之起身，咁啊拖住两只翼，真系好难睇，又行得好辛苦，就只好一只好似斗输咗嘅公鸡一样。垂头丧气，耷头耷脑咁行去见师傅。云中子就等喺洞前，见雷震之嚟，佢就拍手话：哎呀，奇哉，奇哉呀、手指雷震子就作咗首诗：两枚善行安天下，一条金棍定乾坤。风雷两翼开先背，都变化千端起后坤。眼似金莲通九地，都发如紫草断三坤。秘传玄妙真仙诀，练就金刚体不分啊！奇哉奇哉啊！云中之作完诗，就命雷震之入洞里头。嚟到桃园，云中之攞出到一条黄金棍传授雷震之，上下翻腾，阔阔有声，闪着光明。哇，真系盘旋如风，进退有龙蛇之势，转身似猛虎回头，起落似蛟龙出海啊！冇几耐，雷震之已经将呢套棍路打得滚瓜烂熟。云中子喺佢左翼嘅上边写到一个风字，喺右翼上边写到一个雷字，又将嗰啲咒语传授俾雷震子。雷震子受到师傅嘅教导之下，佢翻腾起上嚟，飞在空中，两只先动，哇！一扑起上嚟，空中有风雷之声啦。嗱，呢啲系讲古咁讲，大家听下就系啦。再讲雷震子落咗地，叩谢师傅。云中子就话：你出去临潼关救你老豆，送你老豆出五关，西伯侯姬昌佢系你父亲，速速前去不可迟啊！你要记住，
唔准你同你老豆一齐前往西岐，亦唔准你伤纣王嘅军将。攻城之后，速返中南，待为师再传你道术，以后你弟兄自有原罪嘅日子。听到未啊？你去啦。雷震之出咗洞府，展翼飞喺空中，眨眼之间已经飞到去临潼关，落喺一个山岗上边。佢突然间谂起，系啦，点解我咁失魂咁冇脑噶？都未曾问师傅西伯侯文王唔知系点嘅样嘅呢？叫我点救啊？后悔嚟嘅时候冇问明白师傅，见到谂紧嘅时候，见到一位老人头戴粉青尖笠，身穿一件造服袍衣，骑住一匹马，哔哩哔哩哔哩飞奔而嚟啊！雷震子谂，唔通呢个就系我老豆？咪啦，我叫下先啦。喂，山下嘅系唔系西伯侯姬老爷啊？再讲呢个时候嘅西伯侯文王，佢听见有人叫佢，一勒住马，担高个头向四周围个望啦，睇下边度有人叫佢至得噶。但望来望去又唔见有人，即系听到把声。佢叹到一声就话：唉，正定我条命系咁咯。点解听闻声又唔见人影？必定系啲鬼神都嚟捉弄我咯。原来雷震子变成咗蓝色嘅面，着住嘅衫裤又系浅蓝色，所以同山嘅颜色就混为一体。姬昌有翻咁上下年纪噶啦嘛，加上后有追兵，前唔知行边度至好心烦意乱，所以咧就冇睇清楚，打马又跑咯。雷震子见到呢个人又走，佢即又叫住话：呢位系唔系姬千岁啊？文王担高个头，咁先至睇清楚山上边有个人，面如蓝靛，发似朱砂，巨口獠牙，眼似铜铃，光华绰约啊！吓到魂不附体。文王佢谂，若系鬼神嘅话，又唔会出声噶。我既然嚟到呢度，亦唔避得咁多咯。佢既然系叫我，咁啦咁啦，我就上山睇下点啦。见一步行一步系啦。文王揸定主意，打马上山，嚟到呢个人嘅面前，佢就问啦：壮士，你点知道我系姬昌嘅？雷震之听闻，慌忙向前倒身下拜：父王，孩儿离迟咗啦，先至使到父王你受惊，恕孩儿不孝之罪啊！吓，壮士你搞错顶啦！我哋从来都未曾见过噶噃，点解一见面你就叫我做父亲咁呢？雷震子佢话：孩儿系父王喺燕山收嘅雷震子啊！哦，我谂起嚟啦，我谂翻起啦，系啦，你点解会变成咁嘅模样噶？你系终南山文宗子带你上山嘅，而家计起上嚟。啱啱系七岁，你点解会嚟到呢度噶？雷震子就话：系奉师傅嘅法旨，下山嚟救父王，嚟出五关，退追兵，所以会嚟到呢度。文王听完吃到一惊，睇雷震子亦唔似系个善人，若系打死到嗰啲兵长，咁咪罪上加罪。姬昌谂完，佢就话啦。你千祈唔好伤害天子嘅兵将啊！若果伤害咗佢哋嘅话，斩害咗为父咯。雷震子就话：父亲喺我临走之前，师父曾经吩咐过孩儿，叫我点样都好唔好伤害军将嘅命，即系吓退佢哋就得啦。只求父亲你出五关，咁就算数。父亲。孩儿自会劝佢哋翻去，你放心啦。正喺佢哋两仔爷讲紧话嘅时候，只见追兵噼里啪啦赶紧过嚟，哇！旗幡招展，锣鼓齐鸣，喊声不断啊！
一派精神遮天蔽日。前文再续，书接上一回。上次我讲到雷震子奉师父云中子之命嚟到林同君救佢老豆。起初姬昌见雷震子咁肉酸，就唔敢认佢。但当雷震子讲明白之后，父子相认啦。点知就喺呢个时候，纣王嘅追兵赶到，哇！一派精神遮天蔽日。雷震子见到个不慌不忙，展开双翼，啪一声巨响，飞上半空之中，手里头执住嗰条黄金棍。咁一嚟就吓到文王成个人瞪喺个地度呆若木鸡，一时不知所措。呢头我哋讲翻雷震子飞将落嚟，正挡住追兵嘅去路，佢大声话：你哋唔好嚟啊！嗰啲兵卒担高个头，见到雷震子咁嘅尊勇，哎呀，鹰咁嘅鼻，蓝电咁嘅面口，朱砂咁嘅头发，咦乜咁嘅尊容，咁嘅款噶，嗱嗱声去报知殷破败同埋雷开两位将官，老气啊！前边有一只恶神挡路，嗰、那个样好难顶啊！两将纵马向前一望，哇，认真难顶喎、啊，但系冇办法。要壮住胆上前问啦，你系咩人咁难阻去路啊？雷震子就话：我系西伯侯周文王第100个仔雷震子，我父王系仁人君子贤德大夫，俾天子囚禁到7年，一啲怨言都冇。既然天子放佢翻屋企，你哋点解又嚟追佢？反复无常。边度系天子嘅所为啊？你两个人好好啲翻去，我遵照师父嘅命，唔伤害你哋就系啦。殷破败听完佢咔咔声笑住话：都唔怕笑甩人棚牙嘅，好个丑匹夫嚟话，竟咁口出大言，煽惑三军，合我哋唔够胆同你咳过系咪啊？讲完拍马舞刀杀将过嚟，雷震子将手中的黄金棍架住，咔声咪喐手。你想同我见过高低得啊？不过咁、啊、我呢就唔敢违抗师傅嘅命令，如果要打你就话都冇咁易。咁啦，我先露一手俾你睇下先，睇下你够扑你就即管过嚟啦。讲完，只见雷震子肋下双翼响过一声，啪声就飞到半空之中，拍开双翼，有风雷声响，脚蹬天，头望下，睇见西边有一个山嘴突咗出嚟。雷震子就话啦：嗱，你哋睇住啊，等我将呢个山嘴剥一阵俾你睇下。只见雷震子手起棒落，啪嘅声巨响。那个突出来的山嘴足足崩到成半，雷震子转身落了下来，对两将说：你们的头有没有这个山那么硬净啊？殷破败和雷开见这个人有这样的功力，又见他这么英勇，还生了两只翼添，知道很难惹他的。佢剥个山都剥得咁快脆，如果个头俾佢剥落去仲唔湿，咪啦。於是佢就话：雷震子，你好嘢，听你嘅说话，我就暂时回去朝歌见驾，就等你翻去先啦。呢啲跌到落地就拿翻扎沙。因雷两将见咁嘅情景，谂落都打佢唔赢噶啦，一於就松人，执翻条命先。於是就将计就计，就转回人马。呢头再讲雷震子又至上身嚟见文王，文王吓到成个呆晒。雷震子就话：父王，孩儿奉师父之命，已经吓退追兵啦。头先赶父王嘅两将系殷破败同埋雷开，佢两个人啊，已经俾孩儿啊用好言相劝，翻翻扯啦。
而家夏爷送父王你出五关啦。文王就话：唔使啦，我随身有铜符令箭，到到关嘅时候照验一下就可以出去噶啦。雷震之就话啦：父王唔使咁样，如果系要铜符令箭呢，咁样啊怕会误到父王你嘅归期啊。而家事态咁紧迫，恐怕后边又有追兵赶嚟，始终系不了之局嘅。等孩爷孭起父王你飞出五关，免至节外生枝啦。文王听完佢就话啦：仔啊，你咁样做虽然系好，但系呢匹马又点出得去呢？雷震之就话：父亲唔顾得咁多噶啦，阿爸你出关要紧啦。文王就话：呢匹马已经跟随我患难七年咁长，今日一旦离开咗佢，于心何忍呢？雷震之就话：父亲啊，要以大事为重啊，而家事紧麦行田，唔理得咁多㗎啦。文王上前用隻手拍住我马头就话：妈妈，并非姬昌我不仁，舍利出关，奈何怕追兵又到，我命难逃，而家只好以你相别，任凭你走，另择良主啦嘛。讲完，周吴文王洒泪别马，雷震之就催逼话：父王啊，快啲啦，呢度唔好留得咁耐啊。周文王就话啦：孭住我，你要好声啲啊。得啦，放心啦，父王，嗱，你揽实啲我就得噶啦。周文王伏喺雷震之嘅背上，合埋两只眼，一阵间嗰只耳仔边听闻呼呼声风响，唔使一阵咋，已经飞出通五关啦。嚟到金鸡岭落咗落嚟，雷震之就话：父王，你擘开双眼啦，已经出到五关啦。文王擘开双眼一望，认得是自己的本土，好高兴啊。今日重建故土全靠仔你啊。父王，你前途珍重，孩儿要走啦。啊，仔，你为什么中途就等低我啊？雷震之就说：父王，孩儿奉师父之命借救父亲你出关，就要回山洞了，我实不敢有违师命，孩儿有罪，父王你先回国家，待孩儿学全武艺之后，再下山同父亲你相会啦。雷震之响个地度轰轰声扣咗几个响头，就同父王洒泪而别，自己一个人回去终南山。先唔讲雷震之回终南山，而家单讲周文王独自一个人，又冇马匹，行咗成日，周文王年事已高，已经有返咁上下年纪啦嘛，长途跋涉吉难，到天黑先至搵到间客栈投宿，好第日天光起程啦。好啦，咁住到第二日朝早就摸来摸去，佢身里面一个崩都冇，点算好呢？找唔到店钱㗎嘛。店小二见佢冇钱，就嘈烟巴闭。文王就话啦：小二哥，我一时手头不便，你同我暂时记住账先，等我到咗西岐，自然会派人连本加利送翻嚟俾你嘅。呢度唔同地道啊，我呢度系西岐，你想杀嚟唔该你行远啲啊。西伯侯千岁呢个人系好好嘅。仁义待人，老百姓都好敬重佢。佢将西岐不知搞得几好咁啊！你精精地就快啲攞银两出嚟，咁我就放你走。唔系嘅话，我就一月拉你去见上大夫散儿生老爷。喺里头嘅店主听闻外边咁嘈，就行出嚟问明情由。店主一打量，见文王虽然年事已高，但相貌不凡，佢就问啦：你嚟西岐做乜嘢？点解连盘村都冇呢？
我又唔识你喎，咁点记账钱啦？文王就话：店主人，实不相瞒，我并非别人，正系西伯侯姬昌。因为被困有你七年，好彩得我儿雷震子救我飞出五关，先至返回故土，所以而家代无新闻。等我一到西岐啦，即刻派官员送嚟俾你，实唔会欠你嘅。嗰、那个店家一听闻话系西伯侯姬昌，哇！笃笃成个弹起啊！慌忙倒身下拜，大王千岁，此民有眼无珠，又失接驾之罪，请大王你入里头饮酒啦。等此民亲自送大王你回国。文王就问啦：你贵姓啊？店主人就话：小民姓申，叫做阿杰，五代世居喺呢度嘅。好，咁样咧，能唔能够借匹马俾我骑翻去呢？到时我定当报谢于你。申杰就话咧：我系小户人家，马就冇啦，就系得只磨面嘅驴啫。等我揾人同你装好啲鞍备，等大王你暂时顶住档先。我咧就跟随大王你左右相陪，同埋你一齐翻去啦。好。周文王好高兴啊！离开咗金鸡岭，过咗首阳山，一路晓行夜宿。呢阵正系时值深秋嘅天气，金风霎霎，梧叶飘飘。虽然系景色好靓，但周文王仲边有心机嚟观赏呢啲景色呢？即系望早日翻到西岐，好母子夫妻相会。呢头我哋讲下周文王嘅老母太姜。有日佢喺宫里头成日思念住自己嘅仔西伯侯姬昌，坐下坐下，奇怪啦！突然间呼呼呼吹过嚟三阵风，风里头好似带住一种敲叫声咁样。姬昌嘅母亲太姜觉得好奇怪，佢嗱嗱声攞个金钱出嚟，摘占卜之卦。哦，知道西伯侯某日某时已经翻到西岐，不禁十分高兴，全令众百官、众世子前往西岐接驾。众公子同埋百官换上吉服，老百姓更加牵羊担酒，欣喜若狂咁前去迎接。好啦，唔讲呢度先。呢头我哋讲翻周文王同埋申杰，佢行到西岐山，转过咗长长个路仔，依然又见故园啊！周文王心里头不过好凄惨，唉，往日朝商嘅时候遭此大难，冇谂到事过七年之后，今日能够翻嚟，真系青山依旧，人面已非咯。这里感叹之中，见得有两杆红旗招展，响过一声大炮，簇拥住一支人马而嚟。文王呢个时候心中惊而未定，佢定眼向前一望，见到左边有大将军蓝公式，右边有上大夫散而生，带住四言八进三十六杰，各文武百官都趴晒喺路边。持子姬发抢前，跪喺擂前叩拜父皇大安。文王亦忍唔住流下咗眼泪。孤今日十分凄凉，被困喺有里七年，谂下永无出头之日，冇料到今日能重见天日，同你哋团聚，而家真系乐极生悲咯。上大夫散而生上前话：主公，当年夏桀酬商汤于夏台，最终商汤夺得天下，而今大王归过，更修德政，又点知而家嘅有你唔系当年嘅夏台呢？周文王就话：大夫唔好咁样讲，这个不是做臣子讲天子的说话。姬昌蒙射出臭，还被封为周王，当尽做臣子的节义而报国之系。
众臣听姬昌咁样讲，亦唔敢再抱怨纣王。姬发请文王换上王服，就坐上到皇室专用嘅车，命申杰同进西岐，一路上欢声载道，家家焚香，户户结彩，老百姓欢声雷动，振臂高呼话：今日西岐有主咯，呢趟好咯，西伯侯翻翻嚟咯。呢头我哋再讲周文王出到小龙山口，见两边文武有98个仔相随，就系、是、单单唔见到个大仔白一跑，因为谂起佢喺朝过惨被碎尸，喺有你自己不得已食咗用佢嘅肉剁成嘅肉饼，不由得心如刀割，痛苦万千。佢眼泪水都晕晒强，转过到小龙山口，弊啦！周文王觉得肚痛，好似有啲嘢喺个肚度啰啰圈咁，搞下搞啊！哎呀，痛死我咯！一头从架车度跌咗落嚟，面色青白，一啲血色都冇。众公子慌忙将周文王扶起，连续灌到几啖茶汤俾佢。过咗冇几耐，奇怪啦，周文王个肚咕咕声响过一阵，跟住就反胃，从口中咔声吐咗一块肉羹出嚟。嗰、那个肉饼喺地下度一滚，竟然变成到一只有四只脚、伸到两只长耳、蹦蹦跳跳个兔仔出嚟，向住西边就跑，连续扑扑扑吐到三次，化成三只白兔啊，都朝西边走去。众大臣觉得好奇怪，但呢个时候亦唔理得咁多咯，嗱嗱声扶起周文王重新上车，入到西岐城，进端门，到咗大殿。公子姬发扶周文王入后宫调理汤药，经过咗一段时间之后，周文王就慢慢冇事。佢病愈之后就升殿，众文武百官上殿朝拜。喺大殿之上，周文王讲出咗自己喺有里被逼食自己嘅仔白一跑嘅肉，获纣王赦归回国，加封为文王，又命跨关三日。好彩得镇国武成王王飞虎提点，送同符令箭，连夜逃出五关，不料被殷雷两将追袭。好彩得往日喺燕山收嘅仔雷震子相救，吓退官兵，于是能够飞出到五关。又讲到雷震子因为奉佢师父云宗子之命，已经翻返去终南山，自己独自前行嚟到金鸡岭，又攰又饿，投宿客栈，又得到店主人申杰嘅帮忙，借到只磨面嘅驴俾佢骑翻嚟，一路讲到而家。咁周文王仲传令重赏申杰添。前文再读书接上一回，上次我讲到西伯侯姬昌经过重重嘅曲折，冲破难关，终于翻到西岐。喺大殿之上，西伯侯姬昌讲述咗佢被困有利嘅经过情言。众文武祝贺完毕啦，上大夫散而生跪奏，历数纣王荒淫无道嘅罪行，杀妻灭子、祭炮烙、挖蛇坑、杀奸臣、做酒池玉林、杀公笨，听晒坦己嘅说话，拒谏诸宗，不理朝政，败坏纲常，等等，心里头愤愤不平。南宫释将军大叫话要同姜文焕、岳顺互相呼应，兵进五关，围困朝歌，除奸党，斩妖后，废昏君，立明主，为无辜惨遭杀害嘅世子白一口报仇雪恨。周文王听完，当场斥责两人，即是话他闹阿散宜生和南宫释，话他们这样讲法不啱，讲出都这样不忠的说话出来，还教导众文武要忠君爱国，
白執口所以会遭碎尸嘅酷刑，系佢自己唔听父亲嘅说话，系咎由自取啊！咁散而生南宫息又唔敢同佢争辩，就只好叩头拜谢。文王佢话：和尚喺西岐正南方起一座灵台，祈祷吉祥消灾解难，但又怕会使到老百姓受累啊！散而生就话：主公建造灵台为嘅系老百姓，并非为自己游乐。大王咁样做又点会劳苦百姓呢？如果大王怕劳民嘅话，可每日发一钱银子做工钱，自愿报名，唔去强求佢哋，老百姓自然会高兴噶啦。周文王听完，心里头好欢喜，佢就话：大夫讲嘅正啱晒姑嘅心意啊！于是周文王将告示张贴喺西岐国门、东南西北国门都贴好晒啦，军民都争住嚟睇，个个都好欢喜，争先恐后前去报名。散而生张贴告示之后，民众嘅反应奏明俾周文王知。周文王佢话：好。既然是这样，就择吉日破土动工了。军民齐心协力挖泥搬土，伐木开石，不够一个月的功夫，规模宏大的灵台就宣告完工，已经做好了。周文王好欢喜，率领文武百官排联御出城。各位联御呢，就是指皇家的居马，好有派头，好有排场的。就嚟到灵台观看，文王登上灵台，四面观看，奇怪啦！见周文王立声都冇出，散而生出班启奏话：今日灵台完工，主公点解闷闷不乐呢？周文王就话啦：呢个台虽然系好，只系台下仲争一个祠堂啊！如果有个祠堂嘅话，就可以应水火既济，台配阴阳之意。故再上开一个祠堂，又怕劳伤民力。上大夫散而生就话：主公，灵台工程咁浩大，都能够咁快就做好，何况一个小小嘅祠堂？讲完就代文王传旨话：台下再开一祠，以应水火既济之意。话音刚落啫，只见民众大声高呼话：好啊好啊，小小嘅祠堂有咩咁难啵？一于搞掂佢，主公你唔使担心。军民齐声响应，即刻就开工挖掘。再讲周文王喺灵台观看挖祠，不觉天色已晚，嚟唔切返入城，就喺灵台上边设宴，君臣同乐，一起欢宴饮酒。直散之后，文武官员喺台下歇息，而周文王呢就喺灵台上边设寿塔就寝，就喺上边瞓觉咯。噃瞓下瞓下，到咗三更时分，周文王朦朦胧胧之中，忽然间见到东南边有一只白牙嘅猛虎，呢只大老虎生着两只眼，望住锦帐中猛扑过嚟。文王不禁大惊失色，急忙叫左右保驾，又听到灵台后边传来一声巨响，轰一声，见到火光冲霄，文王心中一吓啊！十声，当堂成个扎醒，飙出成身冷汗。听台下已经打过三更，文王佢谂呢个梦到底主何吉凶？咁啦，等到天光先至再諗佢啦。到咗第日朝头早，周文王上台，咁国民武百官参拜完毕，周文王就将散而生叫咗过嚟，将琴日喺梦中所见嘅就对佢讲咗出嚟，然后就问：此兆不知时空抑或时吉呢？请散而生为佢圆梦。散而生佢諗咗几諗，然后佢拱身称赞话：哎呀，主公，
贺喜主公，恭喜主公啊！此梦乃大吉之兆，主大王得栋梁之才。当年商汤有飞鸿入梦，在竹城的奴隶之中得到傅说这个人。今日大王梦虎生双翼，就是飞鸿啦。又见台后火光，西方属金，金经过火雷锻炼，必成大器。这个是兴国的大吉之兆啊！众文武百官听完齐声称赞，周文王传旨回家，在他的心里头，由于听到上大夫散宜生解梦的那番说话，就想早日得访贤人以应此兆了。好了，花开两朵就各表一枝。而家先唔讲周文王喺灵台上夜梦飞鸿，呢头我哋又要讲翻嗰个姜子牙咯。自从嗰次坦几谢依话叫佢督造六台，就想害死姜子牙嘅，点知姜子牙就识法术，借水遁就松咗人，气却咗朝歌入别到马氏，用土遁之法就救咗居民，然后呢？就隐居在盘溪，在渭水边就钓鱼度日。姜子牙一意守时候命，每日唔理得闲又好，唔得闲都好啦，佢就喺度中毒皇庭，误导修真。苦闷嘅时候，就到渭水柳荫下边去钓鱼，等候时来运转。时时个心都好挂住昆仑，刻刻都想念住自己嘅师长。呢日佢坐喺岸边垂柳下边钓鱼，佢就谂啦：下山已经八年，真系应咗师傅讲嘅二四年来群壁乱嘅预言，时运都仲未曾到啊！嗱，二四年来群壁乱呢，二四就如八啊嘛，系咁读法，咁解法嘅。正当姜子牙喺度独自叹息嘅时候，见到有个樵夫担住一担柴。呢个樵夫除咗担柴之外，仲唱住个山歌喺度行紧过嚟噃，哈哈，真系得意啦！担柴一石，叶米三星，随时菜蔬都孤酒两瓶，对月要饮落手孤林。深山幽僻，万壑无声，奇花异草，逐日相侵，逍遥自在的任意中横。一边行就一边唱，行下行下就嚟到树荫底下。那个樵夫等低担柴就话啦：喂，老伯，我时常都见到你一个人喺呢度嘅，揸住支鱼竿钓鱼。我同你好似系一个故事喎。姜子牙就问啦：乜嘢故事啊？个樵夫就话啦：我同你就好似一个渔樵问答。姜子牙佢话：好个渔樵问答啊！樵夫就问啦：喂，老伯，你贵姓啊？你喺边度？点解会嚟到呢度嘅？姜子牙就话：我系许州人士，姓姜，名相，字子牙。道号飞鸿。樵夫听完猛咁放声大笑，子牙就问啦：你姓甚名谁啊？那个樵夫就话啦：我姓武，叫做阿吉，个个都叫我做武吉噶啦，系西岐人士。姜子牙见佢头先咁笑法，就觉得好奇怪：你头先听我嘅名字，你笑乜嘢啊？武吉就话：唉，老伯，只有高人姓人先至称号嘅啫，你都有号啊，名不副实啦。你啊乜嘢都冇得做，喺度守株待兔，根本就冇咩高明嘅见识，学人称乜嘢号至得噶？武吉讲完，将姜子牙等喺溪边嗰条钓鱼竿攞起，真系得意啦。见线上边绑住眼针，直不甩，冇勾嘅，又唔曲，而
连一啲用作钓鱼嘅鱼饵，即系嗰啲黄圈啊、虫虫啊都冇嘅。樵夫见咁就笑得更加犀利，老伯咁都得嘅，咁都得嘅，直钩点钓得鱼噶？对住姜子牙点头叹息，佢继续话：唉，幼稚不在年高，无谋空言白水。你钓鱼唔用钩，又唔用鱼饵，就算系一百年啊，你都钓唔到一条鱼啊！俗语讲，且将乡里钓金鳌啊嘛，你听过未啊？嗱，阿伯，我教你一个方法啦，你就将啲眼针用火嚟烧红佢，屈个勾咁嘅样，上边咧用啲乡里，即系嗰啲黄犬啊、啲虫虫嗰啲嘢之类咧，就绑上去。咁啊，然后线上边咧就加个浮子，咁你鱼嚟吞食嘅时候咧。咁喺上边嗰个浮子就会喐噶啦，咁啊知道有鱼到啦，咁你咧就拎住条鱼竿向上边一抽，咁啊抽住嗰条鱼嘅鱼腮，咁先至钓到鱼噶嘛，系咪啦？好似你咁钓法，唔系讲话三年啦，就算系一百年你都钓唔到一条鱼啊！可见你真系又蠢又笨嘅，中学人请咩飞鸿捷德啊？都唔怕俾人笑你嘅。姜子牙就话：你只知其一，不知其二。老夫喺呢度名虽垂钓，但意不在于。我喺呢度不过守清云而得路，拨云翳而腾霄，岂可曲中而取鱼？非大丈夫之所为。我宁在直中取，不向曲中求。不为锦纶切，只钓黄鱼猴。我有诗为证啊！嗱，担柴仔，你听下：短杆长线手盘溪，这个机关哪个知？只钓当朝君鱼上，和尚依在水中鱼啊！担柴仔冇吉听完，更加笑得犀利啦！你呢个人呢，都仲想做皇后啊？都唔睇下你个样子，你唔似皇后，我话你似乜啊？似只生马骝就真啦！姜子牙就笑住话：哦，我睇你啊，担柴仔，你个样子亦唔似皇后。我睇你嘅样亦唔系点样好、啊，担柴仔冇吉就话啦，诶，我个样呢就好过你少少吓，钓鱼佬。虽然我系个担柴仔啫，但系我快活过你。春看图杏就夏玩荷孔，秋看黄菊就冬赏梅丛。我都有诗俾你听下噶，担柴货卖长街上。孤酒回家母子欢，伐木子之迎云落，放翻天地自家罕。姜子牙就话：哎呀，你会错我嘅意啦，唔系讲你嘅样，我系话你嘅气息唔系几好啊。担柴仔冇吉就问啦：喂，老伯，你睇我嘅气息点样唔好啊？姜子牙就话。你左眼青右眼红，今日入城你必定会打死人。啊，老爷乜你咁讲嘢法啦？我同你讲下少咋喎，你把口咁毒闹人嘅。冇吉讲完就再唔理姜子牙，担起担柴就直往西岐城去卖啦。好啦，唔讲姜子牙先，就讲下担柴仔冇吉。行下行下就不觉到咗南门，真系咁啱得咁巧嘅。讲古啊咁讲，撞啱周武文王嘅车驾去灵台，忽然间听到西边嘅御林军大声喝住话：千岁驾到，闲人闪开！担柴仔冇吉嗱嗱声闪避开嚟，但因为南门嗰啲市井路又窄，人又逼劫，担柴仔冇吉。将担柴换膊，点知一换啫，甩咗一头，
嗰条淡条就翘起翻转，卜就卜到落嚟咯噃。哎呀，阴功咯，唔歪唔斜就啱啱打中一个叫做皇上嘅门军，嗰、那个耳门道，即系啱啱打正个云精。嗰条淡条咧又尖又硬噶嘛，失惊无神无情力，一波落去，嗰、那个咁嘅门军武将都同 A 到无 S 声，就系咁先啦。众人一睇，大声话：哎呀，你当弊咯，担柴仔打死门军啊！呢件事大咯。这时将武吉扭送到文王家前，周文王喺马上边就问啦。你叫咩名？点解打死门军啊？武吉就话啦：小人乃西岐嘅良民，叫做武吉，因为回避大王，嗰条路又窄人又逼劫，我担柴咗阿门啊个膊，点知甩到一头嗰条担条翻转咗，咁先至误伤皇上嘅啫，大王。文王就话。武吉打死皇上，理当偿命。跟住就喺地上边画咗个圈，立到一条木桩。嗰、那个圈呢就系监牢啦，嗰条木桩呢就系狱吏，将武吉就困喺圈里头。嗱，各位，呢、這个就系周文王嘅画地为牢、立木为吏之法。因为周文王会演先天术。犯人就算是你逃得出去，你逃都逃到天脚底都好啦，都走唔甩嘅。如果俾捉翻翻嚟嘅话，仲会加倍受罚。始终咪走唔甩，走唔甩唔单止啊，仲衰上加衰添。所以当时天下就有西岐咧，系有呢个立地为牢之法，犯人亦唔敢走咗个圈半步嘅。好啦，呢头再讲翻武骨。就被困喺圈里头，已经三日咁长，冇人过问，又唔翻到屋企。武吉喺圈里头，谂起自己嘅娘亲无依无靠，七十几岁，实系挂住自己噶啦，又唔知自己闯下到咁大嘅祸。于是喺个圈里头，猛咁喺度喊：你唔算老呢个，好凄凉啊！嗰啲行人都围埋晒嚟睇佢，当其时真系咁啱得咁巧啊！遇着上大夫散而生路过南门，就见到武吉困咗喺个圈度，咁啊有古讲啦。